চুরাই মাল কুনু বিক্রি অওয়ার কুনু সিস্টেমও নাই। মোটামুটি সব গাড়িরও মাল আমরা চান্নিঘাট পাওয়া যায়। নৌকা সিলেট অইলো একটা ধুলাইখাল চান্নিঘাট। সিলেট যে গাড়িগুলা বর্তমানে আছে, মোটামুটি সব গাড়িরও মাল আমরা চান্নিঘাট পাওয়া যায়। New model, old model, সবগুলা পাওয়া যায়। জাপান থাকি মাল আইয়া লামে, জাপানর মার্কেট অইলো গিয়া আপনার দুবাই। জাপান যে গাড়িগুলা কাটা অয়, এগুলা আনিয়া মার্কেট, দুবাইত আনিয়া লামানি অয়, দুবাইত আইয়া এগুলা ওখানে বিক্রি অয়। তা আমাদের সিলেট থাকি, মানে সিলেট থাকিয়া, ঢাকাত থাকি, কুমিল্লাত থাকি, বিভিন্ন জাগাত থাকিয়া ইম্পোর্টার অকল যখন যায়, দুবাই যায়, সবাই দুবাই যায় বেশিরভাগ। দুবাই থাকি তারা অখন থাকি মাল কিনে, কন্টেইনার মাল কিনে, কিনিয়া মালগুলা অনো আনে, সিলেট আনে, বা ঢাকাত আনে, চিটাগাং আনে, তারা গেছে নাকি আমরা কিনি আনি। সিলেটর সব জাগা থাকি মনো কর সিলেট অইলো একটা ধুলাইখাল চান্নিঘাট। যেমন ধরো ঢাকা জেলা একটা ধুলাইখাল আছে, চিটাগাং যে একটা মুরাদপুর আছে, সেম সিলেট চান্নিঘাট একটা ধুলাইখাল আছে। ঢাকা ধুলাইখালো মনো কর অ্যাভেলেবেল মাল মিলে, চান্নিঘাট ধুলাইখালর মাঝে মালটা কম মিলে, অউ অইলো ব্যবধান। কারণ ঢাকাত মনো কর 500টা দোকান, আর সিলেট অইলে মনো কর 200টা দোকান, অতটুকু ডিফারেন্স মিলে, আর কিচ্ছু নাই। অউ অতটুকুর মাঝে অউ সমস্যা, কারণ তারার গেছে যে মাল পাইবা, আমরার গেছে ই মাল পাইতা না। অউ এর লাগি ঢাকা ধুলাইখাল আমরা যাওয়া লাগে। চান্নিঘাট যদি কুনু মাল না মিলে, তাইলে আমরা ঢাকা থাকি অর্ডার দিয়া আনাইয়া দেওয়া যায়। রিকন্ডিশন মালগুলা আমরা চিটাং থাকি আনি, আর চিটাং যারা আনে, ওরা দুবাই থাকি ইম্পোর্ট করে মাল। আমরা ইম্পোর্টারের গেছে ই মাল আনি চিটাং থাকি। আর যে পুরান গাড়ি যেগুলা কাটা অয় চান্নিঘাট, চান্নিঘাট থাকি আমরা পুরান গাড়ির মাল কিনি। চুরাই মাল কুনু বিক্রি অওয়ার কুনু সিস্টেমও নাই। কারণ চুরাই একটা গাড়ি এলে নগদ আমাদের চেয়ারম্যানের কাছে অবগত অই যায়, এই জন্য চুরাই গাড়ি কেউ আনতে পারে না। কিন্তু আমাদের এখন আর ফায়দা নাই, ব্যবসা বাণিজ্য করণীয় দশা, কারণ আন্দোলনের পর থেকে বেশি অবস্থা খারাপ। মার্কেটে কোনো মানুষ নাই, কোনো কাস্টমার নাই, দোকানদারে বইয়া টে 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 করার মতো। নামাজ পড়ে আইলাম, ওই আল্লাহ আল্লাহ করাম, রিজেকের মালিক আল্লাহ, অন্য কেউ তো আর না। রিজেক দিবার মালিকও আল্লাহ, নিবার মালিকও আল্লাহ, দিবার মালিকও আল্লাহ, কিন্তু আমাদের অবস্থা খুবই করণীয় মার্কেটের। ও সিলিন্ডারটা খুলছি, মালটা খুলিয়া দেখছি, মালটা ফ্রেশ আছে কিনা, ময়লা অয়লা থাকলে আমরা ওটাকে মুছিয়া পরিষ্কার করি থই দিমু, আবার ফিটিং করি থই দিমু। তো এরপরে আপনার কাস্টমার আইলে গাড়িত আপনার বেচমু। যে চান্নিঘাট অইলো দোকান যে আছে, রিকন্ডিশন মালও আছে, পাবলিক মালও আছে, গাড়ি কাটা মালও আছে, তিন ধরনর মাল আছে। আমরা ঢাকা ধুলাইখাল থাকি মাল আনি, চট্টগ্রাম থাকি মাল আনি, আনি আমরা বিক্রি করি। যেমন দ্বিতীয় সিলেটর লাগি দ্বিতীয় ধুলাইখাল, ইটা আমরার লাগি। যেমন একজন মানুষ যাইতো আছিল ঢাকাত মালর লাগি, ই মালটা সিলেট বইয়া পার। অনেক সময় আছে আমরা অর্ডার লইলাই, অর্ডার লইয়া আমরা ঢাকাত মালগুলা আনিয়া দেই আমরা। যে মাল সিলেট মিলের না, ও মাল আবার আমরা চট্টগ্রাম থাকিও আনাইয়া দেই। পুরানা গাড়ি ইঞ্জিল উঞ্জিল ভাঙ্গে, ও মাল ওগুন কিনি আমরা, কিনিয়া বাদে ওগুন ধুইয়া উইয়া পরিষ্কার করিয়া রাখি। বাদে কাস্টমার আইলে দুই একটা লাগলে ও বেচি। পাওয়া যায়। তবে আমরা সিলেট জেলার ভিতরে যত পার্টস আছে পুরানা, আমরা চান্নিঘাট আইয়া নেই। তবে কিছু কিছু পার্টস আমরা ঢাকার থাকিও আনি, চিটাং থাকিও আনি, তারাও আমরা থাকি নেয়, আদান প্রদান করি আর কি আমরা।